그 다음에 와이퍼를 교체한 다음에는 이 와이퍼 이 각도가 유리면하고 90도로 왔다 갔다 해야 되는데 지금 아무 물체나 대고 보면은 위에가 너무 많이 떠 있습니다 이게. 근데 이거를 최대한 90도 가까이 좀 줄여 놓으면은 올라갈 때나 내려갈 때 두드러 떨림을 방지할 수 있어요. 근데 지금 하단에 이 와이퍼가 들리는 경우에는 그러니까 못 쓰는 와이퍼, 그러니까 안 쓰는 와이퍼 갖고 이거를 90도를 반대로 살짝 띄워주면은 이짝 각도가 최대한 90도 좀 가까이 붙어요. 그러면은 리턴 지점에서는 여기가 살짝 벌어지게 됩니다. 지금 여기가 벌어졌는데 유리가 둥그니까 리턴 지점에서는 여기가 반대로 살짝 벌어지게끔 돼 있어요. 그러면은 와이퍼는 가운데 지나갈 때는 딱 90도가 됩니다. 그러니까 여기서 이 벌어진 요 면하고 이 면하고 이 벌어진 각도를 최대한 줄여놓으세요. 와이퍼를 위로 올리다 보면 아무 데나 쓰게 되는데 그러면은 이 두 개를 잡고 움직이면 움직일 수가 있어요. 근데 아까는 내가 안각도 교정을 했는데 만약 하기 전 상태로 돌려놓으면은 여기 밑에 보면은 이 면하고 요 면을 유리면에 댄 다음에 갖다 대면 아래가 뜹니다. 그럼 내려갈 때 드드드 떨리는 걸 발생해요. 그러니까 마찬가지로 안 쓰는 와이퍼 갖고 가운데를 잡고 살짝 몇 번 틀어준 다음에 다시 각을 한번 재보세요. 그러면 이제 90도인데 여기서 조금만 더 위에가 살짝 쓰게끔 봤을 때 윗장면 위에 요 밑에하고 위에가 있는데 윗면이 조금 뜨게끔 조금만 뜨게끔 하면은 얘가 가운데 지나갈 땐 90도가 되고 밑에서는 하단에서는 이 짝이 뜨게끔 되어 있어요. 여기가 살짝 뜨게끔 유리가 공유리니까. 그러니까 여기서 무조건 90도를 살짝 넘겨놔야지 와이퍼가 고무날이 물을 밀쳐내면서 내려올 때 물끌림이 없습니다. 그러니까 뭐 물대장상이나 물끌림이 나타나는 경우는 와이퍼가 일로 많이 기울어져 있어 갖고 물을 못 밀어내서 발생하는 상황이니까 각도만 대략 90도만 살짝 넘기게끔, 아니면 최소 그냥 90도만 맞춰주세요. 그러면은 내려갈 때 물끌림 현상이 없습니다. 안각도를 교정한 다음에 와이퍼를 교체했으면은 다시 한번 면을 재보세요. 그러면은 살짝 위에가 살짝 뜹니다. 예? 근데 이제 얘를 가운데로 옮겼을 때 예? 두 개를 동시에 잡고 움직이면 가운데로 움직여지는데 이때 다시 각을 재면은 딱 90도가 나옵니다. 좌우가 딱 붙어요. 그러니까 이 면하고 이 면이 다 붙어야지만 됩니다. 그 다음에 하단을 내렸을 때 하단을 내리게 되면은 반대로 이 짝은 살짝 뜹니다. 예? 이 짝은 아까는 리턴 지점에서는 여기가 위에가 떴는데 하단에서는 반대고 여기가 뜨게끔 되어 있어요. 그러니까 각도 교정을 하는 이유가 와이퍼가 가운데서 90도 뜨게끔 하는 겁니다.